นี่ก็เป็นพ่อพันธุ์แม่พันธุ์ครับ เป็นไก่ป่า น้ำ 1 F1 ครับ พ่อพันธุ์แม่พันธุ์ครับ ส่วนตัวนี้ครับ ตัวนี้ก็เริ่มที่คอดำแล้วครับ ตัวนี้ก็เป็นพ่อพันธุ์แม่พันธุ์คือกัน คอดำแล้วครับ เป็นคอดำครับ นี่ครับ ลักษณะไก่ป่าลูกผสมขนานแท้นะครับ เลือดร้อยครับ อันนี้เป็นเลือดป่าร้อยเลยครับ หูขาวครับ นี่ครับ คอดำแล้วครับ สังเกตที่คอครับ นี่ครับ แต่ว่าเลี้ยงแบบปล่อยแบบเป็นไก่บ้านนะครับเนาะ แต่บ่แม่นไก่บ้านนะครับ เป็นไก่ป่าเลือดร้อยนี่แหละครับ นะครับ คอดำ สังเกตเบิ่งนะครับ คอดำครับ ผลัดขนที่คอแล้วนะครับ นี่ครับ นานๆ สิได้ถ่ายได้สักเทื่อหนึ่งนะครับเนาะ บ่แม่นว่าสิถ่ายได้ตลอดมื้อตลอดวันนะครับ จะเป็นช่วงของมันนะครับ ตอนนี้ลงมาจากโคนนะครับ นี่เป็นพ่อพันธุ์ครับผม นี่ครับ นี่ครับ ไก่ป่ากับคอดำ นี่ครับ สังเกตที่คอนะครับ ถ้าเป็นไก่ป่าเนี่ย ฤดูฝนนี่บ่ต้องสังเกตหยังนะครับเนาะ สังเกตที่คอนะครับ ว่าผลัดขนที่คอดำหรือยังครับ ถ้าเป็นว่าไก่ป่าหน้าฝนบ่ผลัดขนที่คอ คอบ่ดำนะ บ่แม่นครับ นั่นเป็นไก่ต่อหรือว่าไก่ต่อนะครับเนาะ ไก่ต่อขนคอสิบ่ดำนะครับ อันนี้เป็นไก่ป่านะครับเนาะ สังเกตง่ายๆ นะครับเนาะ นี่ครับ